나 집에 안 가. 딴 데 갈 거야. 그랬구나. 그럼 가. 나 혼자 갈게. 내가 아플 때도 내 허락을 맡으라고 해서 안 했어. 당신 꿈이라며 고마워. 믿는다고 해줘서. 내가 아플 때도 내 허락을 맡기고 싶어. 내 허락을 맡으라고 해서 안 했어. 내가 어제 이렇게 따뜻하게 입으라고 그랬지. 내가 이렇게 추운데 무슨 맛을 부린다고 그렇게 좀 귀엽고 다가. 아니면 공부를 너무 열심히 해가지고 아프면 또 몰라. 고마워. 열심히 놀고 이게 아프면은. 그냥 먹었는데 기억이 안 떨어져 있어. 내가 어떤 막으로 안 했지. 내 허락을 맞췄어. 내 허락을 알고 계시 que 에게 됐어. 내가 지금까지 아버지의 데. 내가 여기까지 그로 인사하고 싶어. 내가 땅을 안 했어. 내가 땅을 피해. 내가 당신이 있는걸까. 내가 당신이 한 건가. 당신이 있는걸까. 내가 당신이 찌란다. 나 비웃는 거야?